สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาเนาะ เห็นอยู่นี่ประวัติของเลขลับน้ำโสมเด้อค่ะ วันที่ 6 ที่ผ่านมาค่ะ ประวัติของเพิ่น ประวัติเลขลับน้ำโสมวันที่ 6 ที่ผ่านมา ลาวพัฒนาออก 430 74 ล่างค่ะ ของเพิ่นเข้าไป 47 เนาะ เข้าตัวกลับพี่น้อง เข้าไปตัวกลับ เข้าไปตัวกลับค่ะ มีไผได้ไผตามบ่พี่น้องเอฟซี มีไผตามน้ำโสมบ่ค่ะ เลขลับน้ำโสมของเพิ่นหลุดไป ยังบ่ทันได้ทันตามค่ะ มาพิจารณาใหม่แนวทางใหม่กับเพิ่นเนาะค่ะ ยังบ่ทันตาม บ่ทันได้ บ่ทันได้ตามกะพิจารณาเบิ่งเอาเนาะพี่น้อง พิจารณาเบิ่งเอาว่าแนวทางใหม่ของเพิ่นเป็นแนวใด โตใดมักบ่ ถ้ามักกะเตรียมแคปหน้าจอไว้ลุ้นเนาะพี่น้อง ไม่ชอบก็ผ่านไปเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง บ่มักเฮาก็ผ่านไป เรื่องธรรมดาเนาะค่ะ เลขลับน้ำโสมลาวพัฒนาค่ะ มาเบิ่งไปนำกัน วิ่งรูดค่ะ 8 กับ 2 สองตัวค่ะ สี่หาง 83 84 26 27 เบิ้ลค่ะ 88 22 สามตัวค่ะ สามตัว 884 827 226 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันกับ 8 กับ 2 วงกลมให้ทั้งสองตัว สองตัวสองหางค่ะ 83 กับ 26 สามตัวค่ะ 226 เพิ่นเน้นให้หางเดียวเด้อค่ะ เลขลับน้ำโสม เลขลับน้ำโสม เน้นให้หางเดียวค่ะ วิ่งรูดเพิ่นเด่นท่อกันเนาะ เด่นเท่ากัน ทั้ง 8 ทั้ง 2 ไผจะตามต่อก็เตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับน้ำโสมค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาตลอดมาเนาะค่ะ เป็นกำลังใจให้กันและกัน ด้วยดีเสมอมาค่ะ แล้วก็เอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่ที่เข้ามาติดตามเนาะค่ะ มากดติดตาม มารับชมรับฟัง ให้กำลังแรงใจให้เจ๊ตา กดหัวใจให้ กดไลค์กดแชร์ มาคอมเมนต์ค่ะ ถ้าเจ๊ตาอ่านผิดเขียนผิดเป็น ถ้าบ่ถูกใจแนวใดก็แนะนำเข้ามาได้ค่ะ คอมเมนต์เข้ามาได้ เจ๊ตาน้อมรับทุกคำติชมค่ะ เป็นคือพี่คือน้องบอกกันมาได้ค่ะ เอฟซี บอกเจ๊ตามาได้เนาะ ช่องน้อยๆ ค่ะ กราบขอบพระคุณเป็นอย่างสูงสำหรับกำลังและแรงน้ำใจที่ให้มาเนาะ เอาไปต่อค่ะ ไปต่อ เลขล็อกโฟกัส ล็อกโฟกัสของเพิ่นเป็นจั่งใด หลุดไปเนาะค่ะ ล็อกโฟกัส วันที่ 6 ลาวพัฒนาที่ผ่านมาค่ะ เลขล็อกโฟกัส วันที่ 6 ลาวออก 430 สามตัวบนค่ะ 74 ล่าง ของล็อกโฟกัสหลุดไปเนาะค่ะ เดี๋ยวเจ๊ตาให้เบิ่งประวัติเพิ่นอีกงวดหนึ่งเนาะ เพิ่นหลุดไปสองงวดติดค่ะ หลุดก็คือหลุดชัดเจน เอฟซีได้เห็นนำกันเนาะพี่น้อง บ่มีกัก หลุดก็คือหลุด แนวทางเข้ามาก็คือเข้าเนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ ล็อกโฟกัส เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเลขล็อกโฟกัสที่ให้แนวทางมาวางทางช่องตลอดเนาะค่ะ ให้ด้วยดีเสมอมาค่ะ เลขล็อกโฟกัส เอาเฮามาตามต่อวันจันทร์ค่ะ ไปใหม่แนวทางใหม่ของเพิ่นเนาะ วันที่ 9 ค่ะ วันที่ 9 ให้มาแล้ว เจ๊ตาลงให้ก่อน 1 วันเนาะค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 7 ค่ะ 3 กับ 7 สองตัวสี่หาง 37 36 78 79 ค่ะ เบิ้ล 33 กับ 77 สามตัวค่ะ สามหาง 726 736 373 378 วิ่งรูดค่ะ โฟกัสให้เด่นทั้งสองตัวค่ะ วงกลมให้ทั้ง 3 และ 7 เด่นสายวิ่งสายรูดค่ะพี่น้อง เด่นให้ทั้งสองตัวเนาะ 3 กับ 7 สองตัวเน้นสองหางค่ะ ให้มาทั้งสองหาง เน้นให้ 37 กับ 78 ค่ะ สามตัวหางเดียว 373 แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ลุ้นใหม่ วันที่ 9 เป็นวันจันทร์เนาะค่ะ เป็นวันจันทร์วันที่ 9 เจ๊ตาก็ลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อนอยู่หนึ่งวัน ลงให้ก่อนหนึ่งวัน แคปหน้าจอไว้ค่ะ แล้วมาไปต่อ ไปต่อเป็นของใคร เลขลับวงในค่ะ ลับวงในเป็นจังใดน้อ กราบขอโทษขออภัย FC แทนเพิ่นเนาะค่ะ เพราะเลขวันที่ 6 ลับวงในหลุดไป แนวทางลาวพัฒนาออก 430 ค่ะ สามตัวบน 74 ล่าง เลขวิ่ง วิ่งหลุดสองตัวเนาะค่ะ สามตัวบ่เดินบ่เข้าค่ะ ขอโทษขออภัยแทนเพิ่นเนาะค่ะ วันที่ 4 เพิ่นเข้าไปเจ็ดตัวหนึ่งอยู่พี่น้อง เข้าไปเจ็ด เข้าไปเจ็ด วิ่งรูดเข้าตัวเดียว ขยันมาเนาะพี่น้อง 3 แล้วก็ 7 แล้วก็ 4 แล้วก็ 0 ลาวพัฒนา มาตัวเก่าดีดีเนาะ FC ว่าบ่ มาตัวเก่าดี สองงวดกะ สามงวดกะขยันมาตัวเก่า มาไปต่อค่ะ หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาเนาะ พี่น้องว่าบ่ เลขลับวงใน มาไปต่อกับเพิ่นวันที่ 9 ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 4 ขยัน 4 เนาะพี่น้อง สายวิ่งสายรูดขยัน 4 วิ่งรูด 6 กับ 4 สองตัวค่ะ 62 63 43 42 เบิ้ล 66 กับ 44 สามตัวสามหางค่ะ 642 443 664 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมทั้ง 6 ทั้ง 4 เด่นเท่ากันค่ะ ที่เพิ่นวงกลมให้นั่นล่ะ เลขลับวงใน สองตัวค่ะ เพิ่นเน้น สองตัวเน้น 62 กับ 43 ค่ะ ตัวเน้นตัวเจาะเพิ่น 62 กับ 43 สามตัวค่ะ เพิ่นเน้น เน้น 4 คือเก่าค่ะ ขยัน 4 มา 443 อะไรก็เกิดขึ้นได้เนาะค่ะพี่น้อง มาได้ไปได้สำหรับแนวทาง 443 เพิ่น แล้วก็ตัวเบิ้ลเนาะ เด่น 4 ขยันมา ขยันพิจารณาล่ะค่ะ ไทเฮาก็ได้ ว่าบ่พี่น้อง เจ๊ตาเจ้าว่าจังใดวะติ ขยันแคปหน้าจอแล้วไปพิจารณาเอาเนาะ ถ้าเฮาชอบเนาะพี่น้อง ชอบแนวทางเดียวกันเนาะ มักแนวทางเดียวกัน มาทางแนวทางลาวพัฒนา เฮาชอบ เฮาก็ต้องขยันแคปหน้าจอไว้ ขยันพิจารณา เลขลับวงในเนาะค่ะ กราบขอบคุณขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ เลขลับวงใน กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC ค่ะ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะ ที่เพิ่นเข้ามารับชมรับฟัง เข้ามากดหัวใจให้ เข้ามาคอมเมนต์ เข้ามากดไลค์กดแชร์ให้เนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปได้อยู่ได้นำ FC เนาะค่ะพี่น้อง น้ำพึ่งเรือเสือพึ่งป่า เฮาเพิ่งกันเนาะ อาศัยกัน ให้กำลังแรงใจกันค่ะ ให้กำลังใจซึ่งกันและกันเหมือนเดิม กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ เป็นวันจันทร์วันที่ 9 ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพมาก่อนเด้อค่ะพี่น้อง ดูแลสุขภาพกันให้ดีเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ